여기는 먼 바다 끝에 위치한 아름다운 아파아파섬. 춤과 노래를 좋아하는 줄리마을, 꽃과 나무를 사랑하는 스텔라마을, 마지막으로 모험을 좋아하는 용맹한 루시마을. 이렇게 세 마을의 사람들이 다 같이 사이좋게 살고 있답니다. 아파아파섬의 사람들에겐 특이한 규칙이 있었어요. 아우 아파. 줄리! 괜찮아요? 손 씻어야겠네요. 잠깐만, 오늘 며칠이지? 우리 섬에는 3달에 한 번씩 손을 씻는 규칙이 있잖아요. 아직 한 달밖에 안 됐어. 그럼 오늘 안 되겠다. 꽃과 나무를 위해서 물을 아껴야지. 첫 번째 규칙, 손이 아무리 더러워도 3개월에 딱 한 번만 씻는다. 스텔라 마을의 스텔라 대장, 반가워요. 안녕. 루시 대장은 오늘도 모험 중이에요? 당연하죠. 스텔라, 우리 오랜만에 만났잖아요. 기침 소리가 엄청 큰 걸 보니까 내가 진짜 반가운가 봐요. 당연하죠. 두 번째 규칙, 반가울 때는 서로의 얼굴에 대고 컬럭컬럭 기침을 한다. 그러던 어느 날 아파아파섬의 사람들이 이유 없이 아프기 시작했지 뭐예요? 다들 왜 그래요? 뭐가 문제야? 대장님, 너무 아파요. 뭐야? 너 갑자기 왜 그래? 야! 어떡해? 대장님, 저 때렸죠? 내가 너를 왜 때려? 몸이 너무 아파. 사람들이 왜 이래? 괜찮아? 잠깐만. 나도 왜 이렇게 콧물이... 어떡해. 각 마을의 대장들이 모여서 긴급 회의를 열었어요. 우리 마을 사람들이 다 아파요. 우리 마을도요. 이대로 가다간 섬이 사라질지도 몰라요. 그런 끔찍한 일을 막아야 돼요. 근데 어떻게 하죠? 제비뽑기를 하는 거예요. 여기서 걸린 한 사람이 길을 떠나는 거예요. 저예요. 그럼 제가 떠날게요. 반드시 사람들을 구할 방법을 찾아내서 돌아올게요. 화이팅! 루시 대장은 아파아파 섬을 구할 방법을 찾아 모험을 시작했어요. 다리 아프고 힘들어. 좀만 쉬었다 가야겠다. 빵이랑 우유라도 먹을까? 너무 배고파. 이거 사람 소리 아니야? 또 아픈 사람인가? 어떡해! 누가 나 좀 살려줘. 저기요! 괜찮으세요? 근데 누구세요? 우리 섬 사람이 아닌 것 같은데? 배가 너무 고파. 잠깐만 기다리세요. 어떡해. 괜찮으세요? 이거 좀 드셔보세요. 고맙소. 이제 좀 살 것 같소. 다행이다. 고맙소. 내가 이 은혜는 보답하겠소. 당신은 당신의 섬 사람들을 구하기 위해 떠났죠? 맞아요. 어떻게 하셨어요? 그건 중요하지 않소. 저 산꼭대기 동굴 깊은 곳에 있는 악마를 물리치면 사람들의 병이 씻은 듯이 나을 것이오. 악마? 그럼 그 악마는 어떻게 물리쳐요? 그것까진 알려줄 수 없소. 미안하오. 알려주고 가요. 잠깐만 어디 가세요? 저기 잠깐만요. 알려주고 가요. 어디가? 뭐야? 깜빡 잠들었나 보네. 근데 벌써 이렇게 어두워진 거야? 어떻게 빨리 가야겠다. 어떻게? 강을 건너고 다시 또 산을 오르고 올라. 루시 대장은 드디어 동굴 입구에 도착했어요. 우와, 동굴 입구다. 나와 이 나쁜 악마야. 어딨어? 빨리 나와.
누가 내 잠을 깨우는 거야? 아, 네가 우리 섬 사람들을 아프게 한 그 못된 악마지? 아, 우리 대왕님을 말하나 본데. 네가 그렇게 쉽게 만날 수 있는 분이 아니야. 쉽든 어렵든 난 만나야겠어. 네가 아니라면 그냥 비켜. 내가 말했지. 쉽게 못 만난다고. 이런 게 있어. 이거 반칙이야. 잠깐만. 여기 꺼져서 그냥 갈 순 없지. 이 받아라. 이야, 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 이야. 그게 다냐? 내 공격도 피할 수 있으면 한번 피해봐. 내 불의 입김을 받아라. 불의 입김? 잠깐. 받아라. 돋보기 반사. 뜨거워. 꼬리에 불 붙었어. 엄마, 뜨거워. 별것도 아니네. 이게 뭐야? 악마를 물리치는 첫 번째 비법서? 그리고 이건 뭐지? 챙겨가야겠다. 악마야, 기다려! 아, 동굴이 너무 깊어. 끝도 없네. 아이, 너 누구야? 문지기는 어쩌고 내 집에 함부로 들어왔지? 문지기? 아, 혹시 그 용을 말하는 거라면 내가 물리쳤어. 와? 아우, 정말 잘 지키랬더니 그렇게나 약해가지고. 딴소리 할 시간 없어, 이 악마야. 당장 아픈 사람들을 원래대로 돌려놓지 못해? 악마가 순순히 말 듣는 거 봤어? 그리고 내 진짜 이름은 악마가 아니라 독감 바이러스라고. 독감 바이러스? 그래, 난 사람들의 몸속에 들어가서 무시무시한 독감을 일으키지. 나한테 한 번 걸리면 열도 펄펄 나고 기침도 나고 콧물도 나고 머리도 아프고 아주 그냥 온몸이 다 아프다고. 아, 그래서 사람들이 쓰러졌던 거구나. 이 아파 섬은 말이지, 나 같은 바이러스들한테 천국이야. 근데 내가 왜 나가? 천국? 응, 너희들 손도 석 달에 딱 한 번만 씻지. 바이러스는 안 씻는 사람을 엄청 사랑해. 근데 그건 물을 아끼려고. 뭐 그건 나한테 별로 중요하잖아. 안 씻는 게 중요한 거지. 또 너희들 서로 반가우면 얼굴에다가 대고 애치 컬럭컬럭 하잖아. 그때마다 우리 바이러스들은 이 사람 몸에서 저 사람 몸으로 쉽게 퍼진다고. 아, 그건 우리끼리 반가워서 인사한 거지. 너 좋으라고 그런 게 아니야. 어때? 우리한텐 좋은걸? 앞으로도 계속 애치 컬럭컬럭 해줄 거지. 그래서 이 섬에서 못 나가겠다는 거야? 쫓아낼 수 있으면 쫓아내봐. 룰루랄라 룰루랄라. 아, 잠깐만. 비법서가 있었지? 악마를 물리치는 첫 번째 비법. 아, 비누로 깨끗이 씻어서 악마를 물리쳐라. 야, 너 이거 뭔 줄 알아? 룰루랄. 저리 좀 와. 저거 비누 아니야? 아, 싫어. 오, 이거 효과가 진짜 있는데. 야, 내가 이걸로 너 없애줄 거야. 각오해. 하지마, 뭐 하는 거야? 싫다고. 그만해. 싫어. 우와, 진짜 없어진 거야? 야, 어디 갔어? 너 어디 갔냐고? 내가 이겼다. 우와, 이번엔 비법서가 2개나? 좋아, 이제 마을로 돌아가야겠어. 줄리대장과 스텔라대장은 무사히 돌아온 무시대장을 반겼어요. 이게 바로 사람들을 구할 비법서예요. 첫 번째, 비누로 손을 깨끗이 씻어서 바이러스를 없애요. 손바닥과 손바닥을 마주대고 문질러주세요. 손등과 손바닥을 마주대고 문질러주세요. 손바닥을 마주대고
손깍지를 낀 뒤 문질러주세요. 손가락을 마주 잡고 문질러주세요. 엄지손가락을 다른 편 손바닥으로 돌려주면서 문질러주세요. 손가락을 반대편 손바닥에 놓고 손톱 밑을 깨끗하게 씻어주세요. 두 번째, 마스크를 꼭 착용해요. 빨리 벗어! 마스크 당장 벗으라고! 저리 가! 기침을 할 땐 휴지와 손수건은 필수! 없다면 옷소매로 가리고 기침을 해요. 이렇게 기침을 하고 나서 손을 깨끗이 씻는 것도 잊지 말아요. 마지막 비법은 짜잔! 독감 예방 주사를 잊지 않고 맞아야 한다는 거예요. 그리고 열이 나거나 기침이 날 때는 꼭 병원을 찾아주세요. 여기서는 살 수가 없어! 아픈 사람들이 모두 낫고 섬은 평화를 되찾았죠. 우리 섬 이름을 바꾸는 게 어때요? 바이러스도 다 없어졌잖아요. 맞아. 또 아프기 싫어요. 그럼 무지개섬 어때요? 여기 진짜 예쁘잖아요. 좀 별론 것 같은데. 뭐요? 아이, 농담이에요, 농담. 그럼 핑크 섬. 완전 별론데? 농담. 그럼 반짝반짝 핑크 섬. 뭐라면 토끼거든요? 아이, 그럼 빨리 거북이 섬이 낫죠.